హాయ్ ఫ్రెండ్స్, మీరు కనుక మా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. ఇలా చేయడం వల్ల నేను పెట్టే అప్డేట్స్ మీరు నోటిఫికేషన్ ద్వారా పొందవచ్చు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎన్వేస్ థాట్స్. ఈరోజు మన టాపిక్ వచ్చేసి శాంసంగ్ గురు మ్యూజిక్ 2 మొబైల్ అన్బాక్సింగ్ చేయబోతున్నాను. సో ఈ శాంసంగ్ గురు మ్యూజిక్ 2 మొబైల్ అయితే శాంసంగ్లో ఒక మంచి మొబైల్ అని చెప్పుకోవచ్చు. అది 2000 లోపు కాస్ట్ అయితే. సో మీరు ఇక్కడ చూసుకోవచ్చు, 5.1 సెంటీమీటర్స్ అయితే ఇస్తుంది ఫోను. మ్యూజిక్ ప్లేయర్, మైక్రో ఎస్డి కార్డ్ స్లాట్, ఎఫ్ఎం రేడియో, టార్చ్. ఇది ఫార్మర్స్కి అయితే మంచి మొబైల్ అని చెప్పుకోవచ్చు. ఫార్మర్స్కే కానివ్వండి, ఏదైనా పనులు చేసుకునే వాళ్ళకి. సో స్మాల్ పీస్ అయితే చెప్పుకోవచ్చు. చూడండి, ఇందులో 1 మొబైల్ ఫోన్, 1 బ్యాటరీ, 1 ట్రావెల్ అడాప్టర్, అండ్ స్టీరియో హెడ్సెట్ అండ్ యూజర్ మాన్యువల్. దీని కాస్ట్ వచ్చేసి 1950 రూపీస్ ఫ్రెండ్స్. సో నేను మీకు అన్బాక్సింగ్ చేసి చూపిస్తున్నాను. సో మీరు ముందుగా ఫోన్ చూడండి. కలర్స్ అయితే 3 కలర్స్ ఉంటాయి ఫ్రెండ్స్, బ్లూ, వైట్ అండ్ గోల్డ్. నేనైతే గోల్డ్ తీసుకున్నాను. సో మీరు కూడా చూసుకోవచ్చు, గోల్డ్ స్పీకర్ అండ్ చూసుకోవచ్చు ఇక్కడ మీరు ఇయర్ ఫోన్స్ అండ్ టార్చ్. ఇయర్ ఫోన్స్ అండ్ టార్చ్. నెక్స్ట్ వచ్చేసి చార్జర్ పిన్. సో ఈ ఫోన్ అయితే మీరు చూసుకోవచ్చు, మంచి ఫోన్ అని చెప్పుకోవచ్చు శాంసంగ్. ఇవైతే సిమ్ ప్రాబ్లమ్స్ అయితే గట్ట తక్కువలో ఉన్నాయి. సో మిగతా ఫోన్స్ అయితే శాంసంగ్లో సిమ్ ప్రాబ్లమ్స్ గట్ట ఎక్కువ వస్తున్నాయి. సో ఇదైతే మంచి మొబైల్ అని చెప్పుకోవచ్చు. సో మీకు ఇందులో చూడవచ్చు చార్జర్ అండ్ ఇయర్ ఫోన్స్. చార్జర్ అండ్ ఇయర్ ఫోన్స్ అన్నమాట. సో చూసుకోవచ్చు, శాంసంగ్ కంపెనీ చార్జర్ అయితే ప్రొవైడ్ చేశారు. ఇందులో 5 వాట్ ఛార్జింగ్, 5 అండ్ ఇయర్ ఫోన్స్ కూడా ఇచ్చారు. ఇందులో చూడవచ్చు, మీకు ఇక్కడ శాంసంగ్ కంపెనీ ఇయర్ ఫోన్స్ ఇచ్చారు. సో మీరేం చేస్తారంటే, ఈ మొబైల్ తీసుకున్నాకైతే చాలా బాగుంటుంది కాబట్టి మీరు ఎక్కువగా ఇది తీసుకున్న ప్రయత్నించండి, కీప్యాడ్స్ తీసుకున్నట్లయితే. సో ఇందులో మీకు చూసుకోవచ్చు, ఆప్షన్స్ అయితే చూపిస్తున్నాను. మెసేజెస్, ఫైల్ మేనేజర్, గేమ్స్ కూడా ఇచ్చారు. అండ్ మ్యూజిక్ ప్లేయర్ అయితే మీకు చాలా బాగుంటుంది, మంచి క్లారిటీగా. సో ఈ మొబైల్ అయితే వేస్ట్ అని చెప్పడానికైతే ఏమీ ఉండదు. సో నేను ఇది సెకండ్ టైం అయితే కొన్నాను. సో దీనికి షార్ట్ కట్స్ కూడా బాగుంటాయి. షార్ట్ కట్స్ చూడవచ్చు, మీకు టార్చ్ అయితే అప్ బటన్ నొక్కితే మీకు చూసుకోవచ్చు, టార్చ్ లైట్ అయితే వచ్చింది. అండ్ డౌన్ బటన్ క్యాల్కులేటర్. సో ఈ ఫోన్ అయితే మీకు ఎక్కువ తీసుకోవడానికి ఛాన్సెస్ చూసుకోండి. సో నెక్స్ట్